사람들은 잘난 사람보다 따뜻한 사람을 사랑합니다. 멋진 사람보다 다정한 사람을 사랑합니다. 똑똑한 사람보다 친절한 사람을 사랑합니다. 훌륭한 사람보다 편안한 사람을 사랑합니다. 대단한 사람보다 마음을 읽어주는 사람을 사랑합니다. 말을 잘하는 사람보다 말을 잘 들어주는 사람을 사랑합니다. 겉모습이 화려한 사람보다 마음이 고운 사람을 사랑합니다. 모든 걸 다 갖추어 부담을 주는 사람보다 조금 부족해도 내 편이 되어주는 진실한 사람을 사랑합니다. 당신을 사랑합니다. 좋아합니다.